비구름이 몰려오고 있습니다. 서울에서도 약하게 비가 내리기 시작했는데요. 현재 레이더 영상을 보시면 서쪽에서 비구름이 다가오면서 수도권과 영서, 충남 지방부터 비가 내리고 있습니다. 오후에는 전국으로 차츰 비가 확대되겠습니다. 특히 제주 산지에는 최고 250mm가 넘는 폭우가 쏟아지겠습니다. 경기 북부와 영서 북부, 남해안 30에서 80, 그 밖에 수도권으로도 20에서 60mm 안팎이 내리겠고요. 충청과 남부로도 10에서 40mm 안팎이 내리겠습니다. 또 전국적으로 바람이 강하게 불겠습니다. 이미 해안가에는 강풍 예비특보가 내려져 있으니까요. 피해 없도록 주의하셔야겠습니다. 오늘은 전국에 차츰 비가 내리겠고 낮 기온은 서울이 19도, 대전 22도, 청주 23도로 어제보다 조금 낮겠습니다. 남부지방도 광주 22도, 대구 22도가 예상됩니다. 비는 어린이날인 내일 새벽부터 차츰 그치겠습니다. 날씨였습니다.